ขอความสุขความเจริญ จงบังเกิดแก่บรรดาศรัทธา ป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องศรัทธาญาติโยมตังหลาย ตี้ปากั๋นลุกเมื่อเจ๊าตี๋ 4 ตั้งแต่ตี๋ 3 เถิง 7 โมง ป้อศรัทธาญาติโยม ซึ่งวันนี้ก็เป๋นวันตี้ 15 เดือนกันยายน พ.ศ. 2562 เดือน 12 แฮม 2 ค่ำ พ่ำว่าเป๋นวันติ๊ด ศรัทธาญาติโยมตังหลาย วันนี้อาตมาภาพ ตุ๊เจ้าวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้นำรายการธรรมะรับอรุณ และมรดกธรรมกำเมืองเหนือของเฮานั้น ได้มาพบปะศรัทธาญาติโยม ต้านผู้ฟังตังหลายตี้ลุกเมื่อเจ๊า รายการตี้จบไปนั้นเป๋นรายการของต้านพระครูอภิวัฒนวิกรม ต้าน ผอ. ได้จบลงไปต่อด้วยอาตมาภาพ แล้วอาตมาภาพจบก็ต่อด้วยต้านอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรม หรือว่าต้านอาจ๋ารย์บรรยง วัดปากตางเจริญ อำเภอดอยหล่อ ตำบลดอยหล่อ เจ้นเดียวกั๋น ส่วนตั๋วอาตมาภาพนี้ก็จะได้ฮับภาระหน้าตี้จากเวลานี้ตี๋ 4 เถิง 6 โมง ศรัทธาญาติโยม มาแล้วศรัทธาญาติโยม อาตมาภาพก็จักได้ปาอี่ป้ออี่แม่ศรัทธาญาติโยมตี้ลุกเมื่อเจ๊ากั๋น ตี้อาตมาภาพขึ้นมานี่ก็หันญาติโยมขึ้นตังเฟซตังไลน์แล้ว ศรัทธาญาติโยม อาตมาภาพก็จักนำศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก อี่ป้ออี่แม่ศรัทธาต้านผู้ฟังตังหลายตี้ลุกเมื่อเจ๊า ปากั๋นไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ และสวดปารมีของครูบาเจ้าศรีวิชัยเสียก่อน แล้วจะได้นำสาระน้ำธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้านั้น ได้มาอู้ได้มาจ๋าหื้อศรัทธาญาติโยม เอาไว้เป๋นข้อคิดและปฏิบัติเพื่อความสงบสุขในบ้านในจอง ในวัดในวา ในบ้านในจอง ตำบล อำเภอ และลามไปเรื่อยๆ เนาะ ศรัทธาญาติโยม เอาละศรัทธาญาติโยมเนาะ เปื้อบ่หื้อเสียเวลา แล้วก็มาทักทายกั๋นต่อ และนำสาระเนื้อธรรม กำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้านั้น ได้มาอู้ได้มาจ๋า หื้อศรัทธาได้สดับรับฟัง เอาละเน่อ ลุกแล้วเนาะ โยมสุมารีกัญญาลุกแล้ว โยมอัมพรก็ลุกแล้ว แม่จันเพ็ญลุกแล้วเนาะ แม่จันเพ็ญลุกแล้วกา ป้อครูสมบูรณ์ กันทปาลุกแล้วกา ป้อครูอ้วน แม่ครูยา แม่เพ็ญ แม่กฐิน แม่เอ้ย ลุกแล้วกา ลุกแล้วก็กราบพระเน่อ กราบหนึ่ง กราบสอง กราบสาม อ้าว ไหว้พระเน่อ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ ตัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ อัปปะมะโน พุทโธ ปะมะโน ธัมโม อัปปะมะโน สังโฆ พุทโธ เมนะโต ธัมโม เมนะโต สังโฆ เมนะโต กัมมัฏฐานัง เมนะตัง กัมมัฏฐานะตะจาริโย เมนะโต อะหัม ภันเต ทานุสสติกัมมัฏฐานัง ยาจามิ พุทธานุสสติกัมมัฏฐานัง เตตะเม ภันเต อะหัม ภันเต ปิติ วัจจาราสมาธิง ยาจามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต กะวิโต อะนุตตะโร ปุริสะธัมมัสสะ สัตถิสัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตะโพ วิญญู อิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิ ฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อุเนยโย ปะหุเนยโย ทักขิเณยโย อัญชะลิง กะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมล้อมระวังดี ศีลปารมี บังออกดาบ เมตตาปารมี ปะเปตัง ปืน ตานะปารมี เป๋นปืนตังต่อ อุเบกขาปารมี อื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้เต๊า ขันติปารมี ก๋ายเป๋นออกดาบ บังน้ำไม้ และปืนไฟ อธิฏฐานะปารมี ปราบ ปราบ ปราบไปจุแห่ง แข็ง แข็ง แรง แรง ปราบหมู่มารปีศาจภัยเปรต ทุกขเวท นางธรณี อัศจรรย์ เสมือนพันอยู่กว้าง น้ำนาตี้กว้างต่อกว้าง แตกตี้ปอง นานอง นานอก เป๋นเก๊าตอก ดอกไม้มาปู๋จา พระแก่นไตรสถาน พระพุทธังเลย จุ่งมาป่ายโปรด จุ่งมาอนุญาตโปรด โปรดผู้ข้าแต๊ดีหลี แม่ธรณีออกมารีดม้อยผม อยู่ตี้ท่าจางไก๊ขัดขงา สับพ้นดินพ้นน้ำ นาทีลงพระป่าย ขออับตับเต้าพญามาร เอาอาบปูนกัว หยาบยกมือตุนหัวใส่เกล้า ผู้ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจานตั้งไว้ ตังหน้าก็ได้กล่าวจาน ตังไว้ตังหลังก็ได้กล่าวจาน ตั้งแต่หัวเถิงตี๋นก็ได้กล่าวจาน ตั้งแต่ตี๋นเถิงหัวก็ได้กล่าวจาน แสนว่าลูกปืนจักมาเสมอ เหมือนฝนแสนหาก็บ่มีจักกะมากายได้ ข้าพเจ้าก็เลยได้ไหว้ว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธาอินทา ธัมมะอินทา สังฆะอินทา อัสสหะ แม่ธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กัน หาระนึกกึ๊ดเถิงยังคุณพระบิดา คุณพระมารดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม และคุณไฟ คุณครูราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี ธรณีเจ้าก็ดี จุ่งมารักษากำนาจและก๋ำลังยังต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟัง จุผู้จุคนในวันนี้คืนนี้จิ่มแด่เต๊อะ พุทโธ พุทธัง รักษา ธัมโม มัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ 6 ธัมมัง 8 สังฆัง 10 อายุ วัณโณ สุขัง พลัง เอาละ ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องศรัทธา ต้านผู้ฟังตังหลาย ญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย อาตมาภาพ ได้ปาอี่ป้ออี่แม่ ได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ เป๋นตี้เรียบร้อยแล้ว เป๋นตี้ม่วนอกม่วนใจ๋เนาะ ศรัทธาญาติโยม ก๋านสวดมนต์ก็ฮ้องแหละ ศรัทธาญาติโยม ยิ่งสวดมันก็ยิ่งได้บุญ ศรัทธาญาติโยม บรรดาหมู่ต้านตังหลาย ก๋านตี้เฮาทำวัตรสวดมนต์ไหว้พระ ไปสวดตี้หั้น ไปสวดตี้นี่ มันเป๋นมงคลกับตั๋วเก่าเนี่ย ศรัทธาญาติโยม มันเป๋นมงคลกับตั๋วเก่าเนี่ยแหละ บ่ใจ้จะเป๋นกับคนอื่น ยิ่งเฮาว่า ยิ่งเฮาสวด ก็เตวบุตรเตวดา สิ่งศักดิ์สิทธิ์ก็จะมาคุ้มครองรักษา ก็บุญนั้นก็จะก๊ำจูอุดหนุนเฮา ญาติโยมตังหลาย ก่อนตี้อาตมาภาพ จะได้อู้ได้จ๋า ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย นำสาระธรรมะ เนื้อหา อานิสงส์ต่างๆ ได้มาอู้ได้มาจ๋าหื้อศรัทธาญาติโยม อาตมาภาพก็ วันนี้ก็บ่ได้ใค่อยู่วัด ศรัทธาญาติโยม ซึ่งก็เป๋นวันติ๊ด ก็ไปทำหน้าตี้ ภาระหน้าตี้ วันนี้สองตี้ ศรัทธาญาติโยมเนาะ ก็อย่างอาตมาภาพว่ามานะ เปิ้นหันความสำคัญเฮา เปิ้นก็มาฮ้องเฮา อาตมาภาพดีใจ๋ โดยบ่เหน็ดบ่เหนื่อยนะ ศรัทธาญาติโยม แต่ว่าก็ไปดงหาดนาดนะ ไปดงหาดนาด บ้านป้อแก้วแม่ดี ปู๊นติดวัดดงหาดนาด เปิ้น ศรัทธาญาติโยม ป้อแก้วแม่ดีนี่เปิ้นก็เกยอาตมาภาพ เมื่อสมัยอาตมาภาพเป๋นตุ๊เจ้าหนุ่มน้อยๆ ละ ศรัทธาญาติโยม ได้ฮ้อง ได้นิมนต์อาตมาภาพ บ้านเฮาว่าฮ้องเนาะ ฮ้องนิมนต์ มานิมนต์อาตมาภาพ ได้ไปตี้บ้านตี้จอง ปิ๊ก จากนั้นก็ไปสารภี ปิ๊กมาก็ค่ำละ ศรัทธาญาติโยม ก็ตี้อู้ตี้จ๋า บ่ใจ้เอามาอวดมาอ้างหื้อนะ ศรัทธาญาติโยม แจ้งหื้อคนตี้เปิ้นจั้งมาวันติ๊ดเนี่ย วันติ๊ดนี่ก็อาตมาภาพได้อยู่ชั่วโมง 2 ชั่วโมงตี้วัด จะรอคนสันป่าตองป่าบงเปิ้นจะมาตี้วัดอยู่ หลังจากนั้นก็จะไปงานต่อ ศรัทธาญาติโยม ไปเตื้อมไปแท่ง ศรัทธาญาติโยม ไปหื้อก๋ำลังอกก๋ำลังใจ๋คนเฒ่า ศรัทธา คนเฒ่า จะว่าโขดเน่อ ป้ออุ๊ยแม่อุ๊ยเนาะ บ่ฮู้จะว่าจะ คนหนุ่มมันก็บ่เปิงเนาะ อาตมาภาพก็เลยเป๋นคนใจ๋คนเฒ่าคนแก่ 60 ขึ้นไปเนี่ย ศรัทธาญาติโยม ก็วันก่อนนั่นก็ปี้น้องโฮงงัวเนี่ย ตำบลแม่ก๊า เปิ้นต๋ายไปแล้ว ศรัทธาญาติโยม ฮู้สึกว่าเปิ้นนิมนต์อาตมาภาพไปเตศน์ธรรม อาตมาภาพบ่ได้ไป เพราะว่าติดตี้อื่น ลูกหลานเปิ้นก็สั่ง เปิ้นก็หื้อมาตานตี้อาตมาภาพ โอ้ อนุโมทนากับดวงวิญญาณ เปิ้นฮู้แล้วอาตมาภาพ เปิ้นคงจะดีใจ๋ตี้เฮาได้ทำไปหื้อเปิ้น อะหยังจะเต้าดีใจ๋ ศรัทธาญาติโยม ถ้าคนเฮาดีใจ๋นี่นะ มันอยู่ม่วนกิ๋นหวานลอ ศรัทธา อายุเฮาก็จะยืนจะยาวไปหน้อยนึ่ง ศรัทธาญาติโยม และเป๋นก๋านภาคภูมิใจ๋ตี้เฮาได้ทำไว้ หื้อกับคนตี้เปิ้นได้สั่งได้บอกเฮาไว้ ศรัทธาญาติโยม วันนี้วันตี้ 15 16 ก็ยังบ่ได้อยู่ 17 ก็จะไปแตน เปิ้นขอนะ ศรัทธาญาติโยม ตี้อบรมผู้สูงอายุ อบต. บ้านกาด ตำบลบ้านกาด อำเภอแม่วาง ศรัทธาญาติโยม 9 โมงถึง 10 โมง ก็จะได้ไปบรรยายหื้อกับผู้สูงอายุในตำบลประมาณ 100 กว่าชีวิต อาตมาภาพดีใจ๋ ศรัทธาญาติโยม ได้ไปอู้ ได้ไปจ๋าหื้อกับผู้สูงอายุของเฮา หื้ออยู่แบบมีคุณค่า คนเฮาเนี่ย ศรัทธาญาติโยม อาตมาภาพว่า เงินทองเนี่ยมันของนอกก๋าย แต่ถ้าอยู่แบบมีคุณค่ากับสังคมเนี่ย ศรัทธาญาติโยม เฮาอยู่แบบบ่หื้อเป๋นภาระของใผนี่นะ มันก็จะเป๋นสิ่งยิ่งดี ดีตี้สุดแล้ว ศรัทธา อย่างอนุโมทนากับท่านนายก อบต. บ้านกาด ตี้มาเล็งหันชมรมผู้สูงอายุในตำบลบ้านกาดเนี่ย ว่าจะได้เป๋นแบบอย่างหื้อกับลูกกับหลาน และเป๋นแบบอย่างหื้อกับในชุมชน คนเฒ่าคนแก่นี่ก็ ศรัทธาญาติโยม เป๋นบุคคลสำคัญในหมู่บ้านของเฮาแหมคนนึ่ง ตี้จะต้องเป๋นแบบเป๋นอย่าง เป๋นไม้แบบตี้ดี เป๋นแบบเป๋นอย่างตี้ดีหื้อกับคนรุ่นหลัง เมื่อป้อแม่เป๋นแบบเป๋นอย่างหื้อกับลูกกับเต้ากับคนรุ่นหลัง ต่อไปป้อแม่เสี้ยงไป ลูกก็จะเป๋นแบบเป๋นอย่างหื้อกับลูกกับหลานต่อไป ยกตั๋วอย่างอย่างวัดหนองเหียงนี่เป๋นต้น ศรัทธาญาติโยม วัดหนองเหียงเนี่ยได้แบบได้อย่างเจ้นป้อเจ้นแม่ตี้เปิ้นได้สร้างวัดสร้างวาไว้ดี ศรัทธาญาติโยม ศรัทธาน้อยก็มีพลัง ศรัทธาญาติโยม เนี่ยอาตมาถึงได้อยู่จ้วย อยู่ก๊ำจูพระพุทธศาสนา กับวัดกับวา ก็เพราะว่าศรัทธามีความสมานสามัคคีในหมู่ในคณะ อย่างวัดหนองเหียงเนี่ย อาตมาภาพแม้นว่าศรัทธาน้อย ป้อหลวงอู้จะใด ตุ๊เจ้าอู้จะใด แก่วัดอู้จะใด ปี้น้องศรัทธาก็ตวยต๋าม อย่างกิ๋นตานตี้ผ่านมา โอ้ พร้อมหน้าพร้อมต๋า พึบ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  ศรัทธาญาติโยม ก็จะพร้อมเพรียงกั๋นแหมกำ เพราะวันตี้ 2 พฤศจิกายน ศรัทธาญาติโยมเนาะ ญาติโยมตังหลาย อาตมาภาพก็จักได้นำสาระประโยชน์ วันนี้จะได้มาอู้เถิงประโยชน์ของก๋านสวดมนต์ และผลบุญในชาติปัจจุบัน หื้อศรัทธาญาติโยมได้สดับฮับฟังและนำไปกึ๊ดพิจารณา ก่อนตี้จะได้อู้ประโยชน์ของก๋านสวดมนต์ และบุญ และผลบุญในชาติปัจจุบันนั้น อาตมาภาพก็มีกำถาม ได้กำถามจากตะกี้ ศรัทธาญาติโยม ก็มีแม่อุ๊ยคนนึ่งโทรมาถามอาตมาภาพก่อนเข้ารายก๋าน เปิ้นบอกว่า เอ๊ะ ท่านพระครู ไหนๆ ท่านพระครูก็จะเข้าสถานีวิทยุ ขอถามปัญหาหน่อยละ เฮาก็ฟัง ฮับโทรศัพท์ โดดออกจากห้องน้ำมาซะละ ใผมาโทรมาเจ๊าเนาะ เปิ้นก็ถามปัญหาอาตมาภาพนี่หยัง เปิ้นก็ถามว่า เออ ท่านพระครู สมมุติอี่แม่ไปวัดตี้ผ่านมาเดือน 12 เป็งเนี่ย ถ้าอี่แม่ไปปู๋จาเอาธรรมและมาเตสน์ตานหื้อกับป้ออุ๊ยแม่อุ๊ยจะได้บุญก่อ เปิ้นถามอาตมาอย่างอี้นะ ศรัทธาญาติโยม กำตอบอย่างอี้ ศรัทธาญาติโยม ท่านพระครูอภิวัฒนวิกรมก็ได้ตอบไปตะกี้แล้วนะ ว่าคนกาละเวลา กาละเวลา เฮ เฮาอย่าไปปู๋จาเอาธรรมในวัดในวานะ ศรัทธาญาติโยม มันก็เหมือนกับขันข้าวอย่างตี้ต้านพระครูอภิวัฒนวิกรมอู้ตะกี้นั่นแหละ ถ้าเฮา โอ้ กั๋วมันบ่ได้บุญ อี่ป้ออี่แม่ก็ไปซื้อมาหื้อพุ้งกั๋นเนาะ เปิดร้านสังฆภัณฑ์ว่า เนาะ แต่อาตมาภาพก็ได้บุญ บุญอยู่ตี้ใจ๋เฮาเนี่ย ศรัทธาญาติโยม บุญอยู่ตี้ใจ๋เฮา วัตถุตานตี้เฮาอาศัยเป๋นก๋านเตสน์ มันเป๋นประโยชน์ก่อ เนี่ย ตุ๊เจ้าได้ใจ๊ก่อ ก็สมมุติว่า อ้อ เอาเสื้อจาวบ้านเข้าใส่ในก๋านตั้ง ในสังฆทานน่ะ ตุ๊เจ้ามันบ่ได้ใจ๊ บุญมันก็ เฮาปู๋จามันก็อย่าดิ้ง เอาหื้อศรัทธาน่ะปู๋จาไปแจกคนอื่นหื้อเนาะ จะหื้อตุ๊เจ้าเอาไว้วัดติ๊กๆ ปู๋จาก็บ่หื้อปู๋จา จะเอาไปตางใดก็บ่เอาไปตางใด เอาไปห้อยในโฮงหื้อเอ๊ะ มันก็บ่งามนะ ศรัทธาญาติโยม เพราะฉะนั้นเฮาจะกิ๋นจะตานนะ เฮาต้องพิจารณาหื้อดี เฮาต้องพิจารณาหื้อดี ความพิจารณาของเฮานะ มันก็จะเป๋นประโยชน์กับวัดกับวา กับตุ๊เจ้าตี้เปิ้นอยู่วัดอยู่วา อันนี้ก็อาตมาภาพก็อู้จ๋าตอบหื้อกับแม่อุ๊ยตี้โทรมาหาตะกี้เนาะ ลืมจดไป ศรัทธาว่าจื้อว่าหยัง ก็ว่า เออ ก็ได้ฟังอะเน่อเนาะ แม่อุ๊ยก็ว่า เออ เจ้า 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 จะฟังตางในวิทยุเน่อ อันนี้ก็ตอบแล้วเน่อ ตอบหื้อแล้วนา ก็วันตี้ 1 ก็จะไปลืมเน่อ วันตี้ 1 ก็จะไปลืม มาร่วมสามัคคะสามัคคีกั๋นเน่อแม่อุ๊ยเนาะ ได้ยินแล้วเนาะ ยิ้มแล้วเนาะ นั่งยิ้มตี้นอนหั้นแล้วเนาะ อ้าว โอเค เรียบร้อย เอาละ ศรัทธาญาติโยม อาตมาภาพจะได้อู้เถิงประโยชน์ในก๋านสวดมนต์ตี้นำบรรดาอี่ป้ออี่แม่ปี้น้องศรัทธาต้านผู้ฟัง ในก๋านสวดมนต์เนี่ย ศรัทธาญาติโยม ในโลกเนี่ย ศรัทธาญาติโยม ถ้าว่าเฮาบ่ เฮาทำแล้วมันต้องได้ ศรัทธาญาติโยม สวดมนต์เนี่ย เฮาเปรียบเทียบง่ายๆ กับเหมือนกับอี่ป้ออี่แม่ศรัทธา ป้ออุ๊ยแม่อุ๊ย ปลูกลำไยก็ดี ปลูกต้นกล้วยก็ดี ปลูกอะหยังก็ดีเนี่ย ถ้าเฮาปลูกแล้วอ่ะ ถ้ามันบ่ได้ประโยชน์แล้วเฮาจะเยียะเยียะหยังอ่ะ เฮาไปแล้วมันบ่ได้ผลประโยชน์แล้วเฮาจะไปเยียะหยังเนี่ย ก็เขาถามเนี่ยเนาะ อันนี้ถามแบบซื่อไป อู้ไปตรงไปตรงมา อาจจะบ่ถูกอกถูกใจ๋บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออกนะ ศรัทธาญาติโยม แต่อาตมาภาพตอบตรงไปตรงมา หื้อศรัทธาเข้าใจ๋ยิ่งขึ้น คนเฮาเนี่ย ศรัทธาญาติโยม เต้าตี้อาตมาภาพได้เป๋นตุ๊เป๋นเจ้าเนี่ย ศรัทธาญาติโยม ถ้าอู้ถูกใจ๋คน คนก็ฮัก ถ้าอู้ถูกใจ๋ บ่ถูกใจ๋แหมคน คนก็บ่ฮัก กำโบราณเปิ้นว่า จับใจ๋แฮ้งมาแน่นใจ๋ก๋า จับใจ๋ครูบาบ่เปิงใจ๋พระน้อย มันจะเยียะ ศรัทธาญาติโยม เพราะฉะนั้นศรัทธาญาติโยม ตี้อาตมาภาพว่าประโยชน์ของก๋านสวดมนต์เนี่ย มันตึงมี ศรัทธาญาติโยม ถ้ามันบ่มีเนี่ย เปิ้นตึงบ่เอามาอู้ ครูบาอาจ๋ารย์ตึงมาแนะนำบรรดาป้ออุ๊ยแม่อุ๊ย ปี้น้องศรัทธาญาติโยมเฮา ประโยชน์ของก๋านสวดมนต์เนี่ย ศรัทธาญาติโยม ถ้าว่าคนใดได้สวดมนต์เจ๊าเย็นบ่ขาดแล้วนี่นะ ศรัทธาญาติโยม คนหมู่นั้นย่อมเข้าสู่แดนพระอรหันต์แน่นอน ก๋านสวดมนต์นี้ควรสวดหื้อเสียงดังพอสมควร ย่อมหื้อเกิดประโยชน์แก่จิตตนและประโยชน์จิตคนอื่น ศรัทธาญาติโยม อาตมาภาพบ่อู้เถิง 10 ประก๋าน 20 ประก๋าน อย่างตี้ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ได้ยินครูบาอาจ๋ารย์เปิ้นอู้ไปแล้วหลายประก๋าน เจ็ด แปด เก้า ประก๋าน แต่อาตมาจะอู้สองประก๋าน ศรัทธาญาติโยม ตี้มันฮู้ได้มาหันเวยนี่ ตี้ว่าเป๋นประโยชน์แก่จิตตน จิตตั๋วเองนี่นะ ศรัทธาญาติโยม อย่างตี้อาตมาภาพนำสวดตะกี้เนี่ย ตี้เป๋นประโยชน์กับจิตตั๋วเองน่ะ คือเสียงในก๋านสวดมนต์จะกลบเสียงภายนอก บ่หื้อเข้ามารบกวนจิตใจ๋ของตั๋วเอง ก็จะทำหื้อเกิดความสงบอยู่ในบทสวดนั้นๆ ทำหื้อใจ๋ตั๋วเก่าเนี่ยเกิดสมาธิปัญญาเข้าในจิตใจ๋ของผู้ตี้ชอบในก๋านสวดมนต์ เนี่ย เสียงตี้เฮาสวดอะ นะโมตัสสะภะคะวะโต ตะกี้นั่นน่ะ ถ้าอู้เสียงดังเนี่ย ศรัทธาญาติโยม มันจะไปกลบ เกี่ยวกับเสียงตางภายนอก และแต่ทำหื้อจิตเฮาเนี่ยเป๋นสมาธิ จิตเฮา เมื่อจิตเฮาเป๋นสมาธิแล้วเนี่ย ศรัทธา มันก็จะสบาย เฮาเยียะอะหยัง มันก็จะบ่ผิดจะบ่พลาด สมองเฮาก็จะบ่ได้เสื่อมเวย ศรัทธา อี่ป้ออี่แม่ลองสังเกตคนตี้เปิ้นห่มสวดมนต์นี่นะ ศรัทธา อาตมาภาพเกยหันลอ มีครอบครัวนึ่ง ศรัทธาญาติโยม คือครอบครัวตี้อยู่ตี้วัดอาตมาภาพนะ แต่เปิ้นได้จากอาตมาภาพไปแล้ว เปิ้นเป๋นคนสวดมนต์ ศรัทธา เจ๊าแดงเจ๊าแดง แม่อุ๊ยนั้นสวดพระไตรปิฎกนะ ตลอดต๋าย ศรัทธาญาติโยม แต่ป้ออุ๊ยนี่เปิ้นห่มมาวัด เปิ้นสวดพร้อมตุ๊เจ้าตอนนั้น แต่อยู่บ้านแล้วเปิ้นจะบ่ว่าละ ศรัทธาญาติโยม บั้นปลายชีวิตมา สมองเปิ้นเริ่มเสื่อม ศรัทธาญาติโยม แต่บ่กังวลกับว่าคือสมองเสื่อม คือความจ๋ำบ่ค่อยดี แต่แม่อุ๊ยเปิ้นสวดพระไตรปิฎก เปิ้นเสี้ยงจะต๋าย เสียงเปิ้นยังมีสวดมนต์เนี่ยนะ ศรัทธาเนี่ย เปิ้นบ่กระวนกระวาย เปิ้นบ่เตียวไปเตียวมา จิตของเปิ้นน้อมมาตางกิ๋นตางตาน ผลสุดท้ายลูกหลานเปิ้นเนี่ย ศรัทธา มันแผ่เถิงลูกเถิงหลานเปิ้น ลูกหลานเปิ้นได้ดิบได้ดีกั๋นกู้คู่กู้คน ถ้าเฮาเจื้อเนี่ย ศรัทธาญาติโยม อี่ป้ออี่แม่ก็จะถามว่า เออ ท่านพระครู ถ้าอี่ป้ออี่แม่สวดมนต์ตวยพระครูนะ ลูกอี่ป้ออี่แม่จะได้ดีหมดอี้ อาตมาภาพก็บ่สามารถตี้จะฟันธงหื้อกับอี่ป้ออี่แม่เถิงได้ขนาดนั้น แต่ถ้าอี่ป้ออี่แม่เจื้อกำพระพุทธเจ้า เจื้อพระพุทธเจ้าเฮาตี้ได้ตรัสรู้มาแล้ว ตี้ได้แป๋งแบบเจื้อครูบาอาจ๋ารย์ เปิ้นได้บอกได้กล่าวมาแล้ว เฮานำไปประพฤติปฏิบัติ ถ้ามันบ่เป๋นประโยชน์ เปิ้นตึงบ่อู้ออกมา เปิ้นตึงบ่แนะนำเฮา ศรัทธาญาติโยม เนี่ย จิตเฮาจะได้สงบ สงบตึงภายในและภายนอก ศรัทธาญาติโยม และจะเป๋นประโยชน์แก่จิตคนอื่น ศรัทธา ผู้ใดได้ยินเสียงสวดมนต์จะพลอยเกิดความฮู้ เกิดปัญญา มีจิตสงบลึกซึ้งต๋ามไปด้วย ผู้สวดก็ได้กุศลโดยก๋านหื้อท่านนั้นออกเสียง เหล่าเทพพรหมตี้ชอบฟังก๋านเสียงสวดมนต์จ๋ำนวนนักก็จะมาจุมนุมกั๋นฟัง ศรัทธาญาติโยม เมื่อเหล่าพรหมเทพตังหลายมาอ้อมล้อมตั๋วผู้สวดมนต์เจ้นนั้น ภัยอันตรายต่างๆ ก็บ่สามารถตี้จะมาก้ำก๋ายในผู้ตี้สวดมนต์ได้ ตลอดเถิงจนอาณาเขต และบริเวณบ้านของผู้ตี้สวดมนต์ ย่อมเป๋นเกราะแห่งพรหมเทพและเตวดาตังหลาย คุ้มครองภัยอันตรายได้อย่างดีเยี่ยม ก๋านสวดมนต์เป๋นก๋านระลึกเถิงคุณของพระพุทธ คุณของพระธรรม และคุณของพระสงฆ์ เมื่อจิตมีถิ่นตี้พึ่งแล้ว คุณพระรัตนตรัย ความกลัวก็ดี ความสะดุ้งก็ดี ความขนลุกขนพองสยองเกล้าก็ดี อันตรายตังหลายก็ดี จะบ่มีแก่ผู้ตี้สวดมนต์ เนี่ย ศรัทธาญาติโยม ตี้อาตมาภาพได้นำบรรดาอี่ป้ออี่แม่เนี่ย ได้สวดมนต์ในเวลาเข้ารายก๋าน ตี้อาตมาภาพว่าเป๋นประโยชน์แก่จิตคนอื่น คือเมื่อได้ยินเสียงสวดมนต์ก็ คนอื่นก็เกิดความฮู้และเกิดปัญญา โอ้ เอี่ย สวดมนต์นี้มันแปลว่าจะอี้ลอ อันนี้มันแปลว่าจะอี้ลอ เอี่ย อย่างเฮายกตั๋วอย่าง ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ต้านผู้ฟังตังหลาย อย่างเฮาสวดพุทธคุณ ธรรมคุณ สังฆคุณเนี่ย สวดพระ อย่างสมมุติว่าเฮาสวดเป๋นก๋านสาธยายคุณของพระพุทธเจ้า พระธรรมเจ้า อย่างเฮาว่า อะระหังสัมมาสัมพุทโธภะคะวา เฮาได้ยินเปิ้นว่า เฮาก็ฟัง แล้วเฮาได้ยินเปิ้นแปล ศรัทธาญาติโยม พระผู้มีพระภาคเจ้าเป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิงเนี่ย ตรัสรู้ชอบได้โดยพระองค์เองเนี่ย คนอื่นได้ยิน โอ้ อะระหังสัมมา มันแปลว่าจะอี้ลอ คนตี้ได้ยินก็จะพลอยเกิดปัญญา มานักกั๋นน้อย ศรัทธาญาติโยม อันเนี้ย ศรัทธาอาตมาภาพจึงได้ปาอี่ป้ออี่แม่ในก๋าน ก่อนตี้จะเข้ารายก๋านก็ปาอี่ป้ออี่แม่ ต้านผู้ฟังตังหลายสวดมนต์กั๋น และมันก็จะเป๋นกุศล โดยก๋าน ใจ๊เสียงของเฮา เหล่าพรหมเทพตี้ชอบฟังในก๋านสวดมนต์ โก่ฮ้องตังหลายตี้จ๋ำนวนนัก ก็จะมาจุมนุมกั๋นตี้ฟัง อี่ป้ออี่แม่ถามว่า ต้านพระครู มันจะมีแต๊ว่าเหล่าพรหมตังหลายเปื้อจะมาฟังในก๋านสวดมนต์ของเฮาเนี่ย อี่ป้ออี่แม่ลองฟัง อ่าน เวลาเฮาไปขึ้นหั้นใหม่ ศรัทธาญาติโยม ตุ๊เจ้าต๋นตี้สามก็ดี หรือว่าปู่อาจ๋ารย์ ถ้าไปตังละปูนนี่ปู่อาจ๋ารย์ ถ้ามาตังหลายบ้านเฮาเพ่ ตุ๊เจ้าจะเป๋นคนเจิญ อี่ป้ออี่แม่จะได้ยินว่า พระเรนตวนะเมตังสะเมนตาพะทันตา เนี่ย เปื้อเจิญเตวดาลอ มาร่วมบุญร่วมกุศล ฟังแล้วมาอวยพรหื้อเฮาเป๋นเจ้าของตี้ เจ้าของบ้าน เจ้าของจองเนี่ย ศรัทธาญาติโยม มันต้องมีแน่ อย่างอั้นเปิ้นตึงบ่บอก ศรัทธาญาติโยม แล้วก็เป๋นเกราะกำบัง เมื่อเฮาสวดแล้วมันก็จะเป๋นอาณาเขตเสียงดังยิ่งใดเต้าดี ป๊นเขตบ้านมันก็อันตรายตังหลายก็จะตึกหั้นนะ ศรัทธาญาติโยม ก็มันเหมือนกับอี่ป้ออี่แม่ห้อยพระห้อยเจ้าเนี่ย ห้อยคอเนี่ย ศรัทธาญาติโยมเนาะ อันเนี้ยประโยชน์ของก๋านสวดมนต์ตี้เฮาจั้งปากั๋นสวด ก๋านสวดมนต์เป๋นก๋านระลึกเถิงคุณของพระพุทธ คุณของพระธรรม และคุณของพระสงฆ์ เมื่อจิตเฮามีตี้เปิ้งแล้ว ศรัทธาญาติโยม อะหยังก็ต๋าม ถ้าเฮาบ่มีตี้เปิ้งแล้ว เฮาจะเยียะใด ศรัทธาญาติโยม ทุกอย่างในโลกนี้มันก็มีตี้เปิ้งตี้อิงกั๋นก่อลอ ศรัทธาญาติโยม บ่มีใผตี้จะอยู่คนเดียวได้ ศรัทธา อี่ป้ออี่แม่ เนี่ย เป๋นก๋านสวดมนต์ เป๋นก๋านระลึกเถิงคุณของพระพุทธ คุณของพระธรรม คุณของพระสงฆ์ คุณของพระพุทธก็มี 56 คุณของพระธรรมก็มี 38 คุณของพระสงฆ์ก็มี 14 ญาติโยมตังหลายจะได้ โอ้ เน่อ เนี่ย ขันตั้ง 108 เน่อ คุณ 108 ก็คือมาจากอิติปิโสภควา เถิงสุปฏิปันโนเนี่ย ศรัทธาญาติโยม อี่ป้ออี่แม่ อาตมาภาพก็เอาเนี่ย ธรรมะของอาตมาภาพเนี่ย ศรัทธาญาติโยม เป๋นธรรมะพื้นฐาน ธรรมะของต้านพระครูอภิวัฒนวิกรม ธรรมะจั๊นสูง อาตมาภาพเอาพื้นฐานหื้อศรัทธาญาติโยมได้ฟังแบบจั๊นสูง ศรัทธาก็จะมาประจวบมาเปาะกั๋น แล้วใจ๊ปัญญาน่ะ กึ๊ดและพิจารณาว่า โอ้ มันแต๊ก่อ เอ็นะ ศรัทธาญาติโยม เฮาเอาทุกอย่างนั้นก็มีตี้เปิ้ง คือเฮาเอาคุณของพระรัตนตรัย คุณของพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าเนี่ยเป๋นตี้เปิ้ง ความกั๋วก็ดี ความสะดุ้งก็ดี ความขุ่นพองสยองก็ดี เกล้าก็ดี อันตรายตังหลายก็ดี ก็จะบ่มาแก่ผู้ตี้สวดมนต์ในเขตอาณาเขต เป๋นเกราะกำบังเฮา ศรัทธาญาติโยม อันนี้คือประโยชน์ของก๋านสวดมนต์ตี้อาตมาภาพปาอี่ป้ออี่แม่นะ ก๋านสวดมนต์หื้อกับอี่ป้ออี่แม่ ศรัทธาต้านผู้ฟังตังหลาย ญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องศรัทธา ก๋านฟังก๋านสวดมนต์เนี่ย ศรัทธาญาติโยม อาตมาภาพมีเรื่องเล่าหื้อศรัทธาอี่ป้ออี่แม่ลองพิจารณาเน่อ ในถ้ำถ้ำนึ่ง ศรัทธาญาติโยม ในถ้ำนั้นก็มีพระธุดงค์ ไปจ๋ำศีลภาวนาอยู่ได้ 3 เดือน แจ้งมาพระธุดงค์นั้นก็จะสวดละ ค่ำมาพระธุดงค์นั้นก็จะสวดละ เตี้ยงมาพระธุดงค์นั้นก็จะสวดละ ในถ้ำนั้นศรัทธามีค้างคาวอยู่ตั๋วนึ่ง เอาตี๋นอยู่เพดาน เอาหัวห้อยลงมา ค้างคาวนั้นได้ยินตุ๊เจ้านั้นสวดมนต์ ตุ๊เจ้าธุดงค์สวดมนต์ ก็ศรัทธาญาติโยมก็ มันก็ทำหื้อจิตใจ๋เปิ้นสงบนิ่งลงกำน้อยกำน้อย ค้างคาวนั้นฟังตุ๊เจ้านั้นสวด ตุ๊เจ้าธุดงค์สวดจ๋นหลับ ศรัทธาญาติโยม หลับแล้วก็สติมันก็นี้แล้วก็ หลุดออกจากเพดาน ตี๋นหลุดออกจากเพดาน โอ สุมาเนี่ย ศรัทธาว่าตี๋นเนี่ย เท้าไอ้เนาะ หลุดออกจากเพดานมาก็ยวะลงมา ศรัทธาญาติโยม กระทบกับพื้น พื้นถ้ำ ศรัทธา ได้ถึงแก่กรรมไป ต๋ายไป ศรัทธา ได้เกิดเป๋นเตวดานะ ศรัทธา แค่ฟังในก๋านตี้เปิ้นสวดมนต์ เป๋นสัตว์เดรัจฉานฟังในก๋านสวดมนต์ ได้เกิดเป๋นเตวดา ถ้าเฮาเป๋นคนครบ 32 ประก๋านนะ ศรัทธาญาติโยม มันต้องได้เหลือนั้นก่อน ศรัทธา ทำหื้อเฮาน่ะจิตเป๋นสมาธิ ทำหื้อใบหน้าเฮาผ่องใส เตียวไปใดก็แบบองอาจ ศรัทธาญาติโยม เป๋นตี้น่านับถือของคนทั่วไป อันนี้อาตมาภาพถึงเอาประโยชน์ของก๋านสวดมนต์มาหื้อฟังศรัทธาญาติโยม แล้วเอาไปพิจารณา ญาติโยมบรรดาอี่ป้ออี่แม่ ขอโต้ษเน่อ อาตมาภาพอยู่กับคลื่น 96 ส่วนคลื่น 104 ก็จะเถิง 6 โมง ส่วนก็ฟังก๋านเตสน์น้ำเตสน์ธรรมของอาตมาภาพ ส่วนคลื่น 96 นี่ก็ฟังในก๋านอู้ก๋านจ๋าประโยชน์ของก๋านสวดมนต์ แล้วอี่ป้ออี่แม่จะสวดกับต้านอาจ๋ารย์ ต้านมหาวิษณุ จารุธัมโม เจ้าอาวาสวัดเจ็ดลิน อำเภอเมือง จังหวัดเจียงใหม่ เนี่ย แหมกำเนี่ย ศรัทธาญาติโยม มันเข้ากับบรรยากาศแต๊นะ กิ๋นน้ำแล้วจะต้องกิ๋นข้าวนะ กิ๋นข้าวแล้วจะต้องกิ๋นของหวาน กิ๋นของหวานแล้วจะต้องแปรงฟันและออกไปเยียะก๋านได้นะ ศรัทธา อันนั้นเป๋นของกู้กั๋นลอ อะหยังก็ต๋าม ถ้ากู้กั๋นเนี่ย ศรัทธาญาติโยม มันจะอยู่ตวยกั๋น ได้ตวยกั๋นได้เมิน ถ้าบ่ใจ้กู้กั๋น ถ้าศีลบ่เสมอกั๋นนะ ศรัทธาญาติโยม มันอยู่ได้บ่เมิน ญาติโยมตังหลาย อันนี้อาตมาภาพก็ได้อู้เถิงกับก๋านประโยชน์ของก๋านสวดมนต์นั่นนะ ศรัทธาญาติโยมเนาะ ถ้าจะอู้เอาเรื่องบุญในจาติปัจจุบันนี่มาอู้หื้อศรัทธาญาติโยมนี่นะ คงจะบ่ตันละ เหลือนี่แหม ตี้อาตมาภาพจะเปิดสายหื้อศรัทธาญาติโยมก่อนตี้จะได้ล่ำลา 96 เนาะ แล้วก็ต้านพระครู ต้านมหาวัดเจ็ดลิน ต้านมหาวิษณุก็จะได้นำอี่ป้ออี่แม่ในก๋านสวดมนต์ต่อไป เอาละ ศรัทธาญาติโยมลองโทรมาเนาะ เวลาตี้เหลือเนี่ยเนาะ ศรัทธาญาติโยมเอาไก๋เน่อ คนใก้ห้ามเอาเตื้อเนาะ เพราะว่าเอาเป๋นตี้บรรทัดฐาน เผื่อต้าน ผอ. ต้านพระครูอภิวัฒนวิกรมได้ยินแล้ว เปิ้นจะได้จดบันทึกไว้เนี่ย ศรัทธาญาติโยม เอาไก๋ๆ ก่อนเนาะ ตังในเวียงเนาะ ศรัทธาญาติโยมเนาะ คือเอาตัง 104 เอาคลื่น 96 ส่วนตั้งแต่สันป่าตองมาตังดอยหล่อนี่ฟั่งเอาเตื้อเนาะ พดจอมตองนี่ฟั่งเอาเตื้อเนาะ ลี้เอาได้เน่อ ลี้เอาได้เนาะ ศรัทธาญาติโยมเนาะ เผื่อต้าน ผอ. เฮาได้ยินแล้วจะได้บันทึกข้อความไว้ ศรัทธาญาติโยม เสียงทุกเสียงทุกสายเนี่ย ศรัทธาญาติโยม คือกำลังอกกำลังใจ๋อาตมาภาพเนี่ย ศรัทธาญาติโยม หันยังบ่ได้บอก 03 เอ้า มาแล้วก็โทรเลยเนาะ ศรัทธาเนาะ เจริญปอน นมัสการเจ้า อยู่ตี้ พระครูวัดหนองเหียง เจริญปอน แม่อายมันก่อ เจ้า หลังการแม่สาวเจ้า แม่อาย แม่อายมาเจ๊าเนาะ วันนี้เนาะ โอ้ วันนี้ตื่นขวายขนาด เดี๋ยวว่าเปิดสถานีวิทยุละไว้บ่ถูก เออ บ่ถูกเนาะ สะดุ้ง สะดุ้งตื่นเมื่อตี 4 ท่านพระครูธรรมนัสก็มา เออ ยินดีเน่อแม่เน่อ เออ ก๋านสวดมนต์เจ้า สวดมนต์เดี๋ยวนี้นะ โอ้ มันเป๋นตี้ความสุขใจ๋แต๊ๆ เลยเจ้า แม่เข้าใจ๋เนาะ ตี้อาตมาอู้ตะกี้เนาะ เจ้า เข้าใจ๋มากๆ เลย เออ ขอบคุณแม่ ให้คนตี้บ่ได้สวดมนต์สักเตื้อแล้วนะ ฟัง ให้เขาได้ยิน ให้ได้ยิน ยินดีนะแม่เนาะ เจ้า เจริญปอนนะแม่เน่อ นมัสการนะเจ้า เจริญปอน เจริญปอน หลังกัดแม่สาว เจริญปอน ครับ แม่สาวเจ้า โทรมาจากไหน พยาบาลล้านนาเจ้า เออ แม่พยาบาล แม่พยาบาลล้านนา ว่าจะได้แม่ ไหว้พระไหว้เจ้าเนาะ เออ ไหว้พระไหว้เจ้า ใจ๋เฮามันได้หลงไปตางอื่นเนาะ เออ เฮามัน ถูกต้อง ออกในสิ่งตี้บ่ดีเนาะ น่ากะ มันมาฆ่าสิ่งตี้บ่ดีแล้วเนาะ แต่ละจะเป๋นผู้นำตี้ของครอบครัวเฮา ลูกเต้าละเหลนนั้นก็อยู่ถ้อยฟังคำในตางตี้ดี เออ บ่ได้หลงไปสิ่งตี้บ่ดี บ่ได้ว่าเป๋นอะหยังอย่างอื่นเนาะ ยินดีนะแม่เนาะ เป๋นก๋ำลังใจ๋ให้นะเจ้า ขอบคุณนะ ขอกำลังใจ๋หื้อแม่ตวยเน่อ เจ้า กราบ เจริญปอน เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า อยู่ตี้ไหน แม่ฟังอยู่นะเจ้า อยู่ยางเนิ้งเจ้า ยางเนิ้งสารภี เจ้า แม่ฟังตรง แม่ฟัง คู่วันอาทิตย์อะเจ้า คู่วันอาทิตย์ อี่แม่ว่าอาตมาอยู่วัดหยังอ้อ วัดหนองเหียงเจ้า โอ้ ถูกต้อง เก่งมากนะ ยางเนิ้ง ยางเนิ้ง แสดงฟังอาตมาภาพตลอดเนาะ แม่ขอเป๋นก๋ำลังใจ๋หื้อต้านพระครูนะเจ้า โอ้ ขอบคุณ อาตมาก็หื้อก๋ำลังใจ๋แม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอน สาธุ โอ้ อี้ก่ะ แม่ยังเนิงเนาะ เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน ตี้หาลูกบ่ดีเนาะ ตี้ไหน บ่ได้ยินต้านอู้ซะก่อน ได้เปิ้นอู้ก็ อันนี้แม่สุกก่ะเนี่ย เจ้า อ๋อ แม่สุกเนาะ ยินดีเน่อ บ่ได้ยินต้านอู้ซะก่อนเจ้า ยินดีนะแม่เน่อ ก๋ำลังใจ๋ต้านเน่อ เออ เจริญปอน เจริญปอน เจ้า เจริญปอน เจริญปอน ไหว้สาเจ้า ป่อยหื้อตัง 96 104 ตังฝางกั๋นเน่อ เจริญปอน อยู่ตี้ไหน โอ้ สันห้าว สันป่าตองนี่ได้เจ้า เออ สันห้าวก่ะ สันห้าว สันห้าว อยู่บ้านสันห้าวเลยก่ะ เจ้า ตี้บ้านสันห้าวเจ้า เออ ยินดีเน่อแม่เน่อ เจ้า บุญรักษา บุญรักษา เจริญปอน บ้านสันห้าว อ้อ โทรมา โทรมา เอาไก๋ๆ กั๋นเน่อ ศรัทธาญาติโยมเนาะ เพราะเวลาเปิ้นน้อยนะ ก็เดี๋ยวเฮาไปอู้กั๋นเนาะ เจริญปอน อยู่ตี้ไหน แจ้โฮมเจ้า แจ้โฮมลำปาง เออ อี้ก่ะ แจ้โฮมลำปางเนาะ ฟังชัดเจน ฟังคลื่นไหนแม่ 96 96 แม่อายุเต้าใด 65 65 65 เนาะ เจ้า ฟังตังกู้วันติดก่ะแม่ เจ้า ฟังกู้ต๋นกู้องค์ แม่ได้ฟังมากี่โมงต๋อนนี้ เวลาวันนี้อะ โอ้ อาจ๋ารย์บรรยงได้ยินยังกำ ตื่นกว่า อาจ๋ารย์บรรยงบ่ได้ยินสักกำ ตะกี้อาตมาอู้เรื่องอะหยังอ้อ อันนี้แม่ได้ไหว้พระตี้ เดี๋ยว ได้ไหว้พระกับใผ ไหว้พระกับอาจ๋ารย์นะจ๊ะ อาจ๋ารย์วัดไหน หนองยาง เออ ดีมากเน่อ ดีมากเน่อ จ้ะ เฮาสวดมนต์นี่แม่ก็สวดได้พ่อง ได้พ่องค่ะ เออ เป๋นหยัง เป๋นหยังนะแม่เนาะ อนุโมทนาเน่อ แม่เฮาไหว้พระเนาะ เออ ดีแล้วเน่อแม่เน่อ เจ้า เจริญปอน อัน ขึ้น 96 เปิ้นฟังขึ้น 96 เอ้า โทรมา 082 885 7225 082 885 7225 ส่วนขึ้น 91 เฮาเถิงตี้อาตมาภาพฟั่งโทรได้นะแม่เนาะ เพราะว่าเฮาหื้อคนไก๋ๆ โทรก่อน เอาโทรมาเน่อ โทรมาเน่อ 96 ว่าจะใด แม่จันติ๊บ ได้ยินก่อ แม่จันติ๊บ แม่จันติ๊บ ตื่น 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 ตื่นเน่อ โทรมาเน่อ ศรัทธาญาติโยม โอ้ อาตมาภาพก็ดีใจ๋ ปี้น้องอำเภอแม่อาย หลังกาดแม่สาว โยมแม่พยาบาลดูแลคนเฒ่า ดูแลคนพยาธิ ดูคนบ่สบายอยู่ตี้โรงพยาบาลลานนา แม่อุ๊ยยางเนิง โอ้ ฮู้จักก่ะ ต้านพระครูวัดหนองเฮียงเนี่ย แค่ตี้อาตมาภาพก็ดีใจ๋แล้วศรัทธา แม่สุต้าร้องบ้านสันฮาว แจ้ห่มลำปาง อายุ 65 ว่าตื่นขวายวันเนี้ย ได้ฟังต้านพระครูอะ ต้านอาจ๋ารย์บรรยงบ่ได้ฟังก็เป๋นหยังศรัทธา ฟังต้านอาจ๋ารย์บรรยง ก็มาฟังอาตมาภาพ โทรมาเน่อ ศรัทธาญาติโยม เอาโทรเข้ามา เอาเวลาเหลือแหมหน้อยนึ่ง แหมสักสองสามสายได้อยู่ ในเวียงว่าจะได้ 082 885 7225 082 885 7225 ญาติโยมเน่อ เน่อ 619 เป๋นตี้ไหนเนาะ ศรัทธาญาติโยมเนาะ เจริญปอน สาธุเจ้า อยู่ตี้ไหนแม่ แม่ริมเจ้า โอ้ แม่ริม บ้านอะหยัง บ้านดอนแก้ว อ๋อ ปี้น้องดอนแก้ว โอ้ เลยโรงยาไปเนาะแม่เนาะ เจ้า ดอนแก้ว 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 ว่าจะได้แม่วันนี้ ฟังการสวดมนต์ของท่านแล้วก็ซาบซึ้งใจ แล้วก็ใค่ได้คาถาอย่างองค์หลวงอย่างนั้นน่ะ โอ้ ใค่ได้นั่นน่ะ เฮาบ่ปะ ได้ปะกั๋นได้ก่ะ อันอย่างก็วัดหนองเหียงท่านอยู่ต้านใดอะนะ วัดหนองเหียง โอ้ย ก็อยู่เนี่ย เลยสำหลัง โฮงเฮียนสำหลังมาแม่ อ๋อ แล้วก็เลยโฮงเฮียนสำหลังไปแล้วเลี้ยวซ้ายเลี้ยวขวา แม่หันว่าปากตางผาช่อเนี่ย แล้วยูเทิร์นวัดฝรั่งแม่ ยูเทิร์นวัดฝรั่ง เออ เนี่ย เถิงวัดอาตมาเลย วัดหนองเหียงเนี่ย เลยยูเทิร์นวัดฝรั่งมาก่อน เออ ยูเทิร์นหน้าวัดฝรั่งมาเลย อัน วันตี้ 18 19 นี่จะไปตี้อัน ต้านพระครูวัดสำตอง จะลวดแวะหาต้านนะเนาะ เออ ได้เลยนะแม่เนี่ย เอิ้นมา กำเน้อ ได้อาตมาบอกสุดตั๋วหื้อเนาะ กำเนาะ ใค่ได้คาถาคุณหลวงนี่นะ เออ ได้ ได้เนาะแม่เนาะ ได้พิมพ์ไว้เน้อ กราบนมัสการ เจ้า เจริญปอน เจริญปอน ไหว้สาเจ้า อยู่ตะ อยู่ตี้ไหน อันบวกกอแฮ่ ตำบลนครเจดีย์เจ้า บวก แม่วงศ์คำเจ้า บวกกอแฮ่ บวกกอแฮ่ นครเจดีย์ เจ้า เจดีย์ เจดีย์ ว่าจะใดวันนี้แม่ โอ้ ฟังธรรมะเข้าใจ๋ดีเจ้า เข้าใจ๋ดีนะแม่เนาะ บวกกอแฮ่ เจริญปอนนะแม่เน้อ เจ้า เจริญปอน เออ ขอบคุณเน้อ เจริญปอน จะหมดเวลาละ เจริญปอน เจ้า สวัสดีเจ้า อยู่ตี้ไหนแม่ สวัสดีเจ้า ผมกินจากบ้านแม่แต่เจ้า บ้านตี้ไหนก็แม่ บ้านแม่แต่เจ้า แม่แต่ สมคิด แม่แต่ อำเภอหยังแม่ อำเภอแม่แฝก โอ้ อำเภอ แม่แฝกเจ้า อ๋อ อำเภอแม่แฝกนะ แม่แตงก็แม่ เจ้า แม่แฝก อำเภอสันทรายเจ้า อ๋อ แม่แฝก แม่แฝก โอ้ แม่ฟังมาเน้อจ๋า เจ้า แม่สมคิดนะเจ้า แม่สมคิด แม่ฟังเมินหรือยัง ฮะ แม่ฟังเมินหรือยัง เมินแล้วเจ้า ฟังตุ๊ลุงยองมาตลอดเจ้า เออ แล้วอาตมา ฟังหั้นวัดหนองเหียงวันนี้เจ้า โอ้ ฟังหนองเหียงวันนี้อยู่ เจ้า ยินดีเนี่ยแม่แฝกเน้อ เจ้า เจริญปอน เจริญปอน ไหว้สาครับ อั้น อยู่ตี้ไหน สายสุดท้ายพอดี ฮะ น้องเบี้ยวมาหน้ามาลืมเนาะ เออ น้องเบี้ยวมาสายสุดท้าย น้องเบี้ยว น้องเบี้ยว วันนี้ได้ความรู้จากพระครูเหมือนกันเนาะ เออ ยินดีเน้อ ฟังไปหลับไปมันเป๋น เออ บ่เป๋นหยัง บ่เป๋นหยัง เน้อ บุญ วันนี้พระครูสบายดีเนาะ สบายดีนะแม่ เออ เริ่มปอนเน้อ อ้ายเน้อ ผมกำลังจะไปฮ้องเพลงเนี่ยครับ โอ้ ยินดีเน้อ ฮ้องเพลงไปฮับจ้างกา อ๋อ ไปส่งตังค์ให้แม่ใจ๊อย่างเงี้ยครับ อ๋อ ไปฮ้องเพลงเจ้าขาย ไปตามกาดนะครับ บ้านกาดประตูเชียงใหม่เนี่ยครับ ไปคนเดียวเนาะ ไปคนเดียวครับ อันนี้อันรถแดงเปิ้นกำลังรออยู่ เออ ยินดีเน้อ ยินดีเน้อ หื้อกำลังใจ๋เน้อ สู้สู้ วันนี้มีรถประจำเลยครับ เออ สู้สู้เน้อ ครับ กราบไหว้สาครับผม เออ เจริญปอน เจริญปอน สายสุดท้าย เจริญปอน หมดแล้ว เจริญปอน เจ้า อยู่ตี้ไหน เจ้า อยู่อำเภอแม่ริมเจ้า แม่ริม แม่ริม บ้านหยัง เจ้า อยู่บ้านป่าไผ่ อำเภอแม่ริมเจ้า ป่าไผ่ แม่ฟังแต่เจ๊ามาแล้วกา เออ ป่าไผ่ จบไป เอา จบไป จบไปเนาะ เอาละ ศรัทธาญาติโยม อาตมาภาพขอบคุณปี้น้องศรัทธาญาติโยม เออ แม่สาย เอาสายสุดท้าย เอา ได้ปิดสายแล้ว เอา ได้เวลาแล้ว เจริญปอน อยู่นี่เจ้า อยู่ตี้ไหน โอ้ แม่จันเพ็ญนะเจ้า เออ โยมแม่จันเพ็ญ แม่จันเพ็ญ สวดมนต์กับท่านอยู่นะเจ้า เออ เจ้า เนาะ เนาะ แม่เนาะ แต่กับ กำลังใจนะเจ้า สาธุเจ้า เจริญปอน แล้วก็ฟังท่านมหาต่อไปเน้อ เจ้า เจริญปอน เอ้า ฟัง อันนี้ก่อนเน้อ ปิดก่อน ปิดก่อน เดี๋ยวค่อย ปิดก่อนเนาะ ปิดก่อน ก็ขอบคุณอนุโมทนากับศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ตี้โทรเข้ามา มีแม่อายหลังกัด แม่สาว แม่สาว คนเฝ้าไข้ พยาบาลล้านนา อย่างนึ่ง แล้วก็แม่สุข ต้าเลาะ สันฮาว แจ้ห่ม ลำปาง อายุ 65 แม่ริม ดอนแก้ว บวกกอห้าเจดีย์ แม่แฝก แม่สมคิดเน่อ อนุโมทนาสาธุโดยน้องเบล แม่ริมป่าไผ่ และก็แม่โยมแม่จันเพ็ญ สายสุดท้าย ศรัทธาญาติโยม เวลามันหลายก้น ความจริงอาตมาภาพอยากอยู่กับบรรดาป้ออุ๊ยแม่อุ๊ยหั้นนะ เพราะมันเมินเนาะ ขึ้น 96 หั้นนะ แต่เวลามันจ๋ำกัดเวลา อาตมาภาพก็ต้องนำรายการนี้จบลงก่อน แล้วก็ฟังอาตมาภาพต่อไป 104 แล้วมรดกธรรมกำเมืองเถิง 6 โมง ศรัทธาญาติโยม เรียบร้อยแล้วก็ขึ้นรวมๆ กั๋นตึงหมด ตึงฟัง ตึงหยังฟัง วันนี้จะเอาธรรมเรื่อง วันนี้จะเอาอานิสงส์แห่งก๋านตานหาผีต๋าย ศรัทธาญาติโยม โดยมีเจ้าภาพแล้ว เดี๋ยวก้อยอู้กั๋นเนาะ โยมตี้อยู่แม่ริม จดเบอร์โทรอาตมาภาพไว้เน่อ 087 177 4469 เอา ตันก่อแม่อุ๊ย 087 177 4469 อ้าว อ้ำกำนะแม่อุ๊ยเนาะ 087 177 4469 เอา ปอละเนาะ ปอละ วัดหนองเหียงก็มา ลุกจากเวียงมาก็ไปยูเทิร์นหน้าวัดฝรั่ง ก็เข้าวัดหนองเหียงได้เลย แต่อาตมาภาพตี้ไก๋ๆ ขอโทรมาก่อนเน่อ ศรัทธาญาติโยมตุ๊เจ้า เตื้อก็ได้ไปหั้นไปนี่ วันพูกวันฮือก็จะไปเทศบาลบ้านกาดมา ศรัทธาญาติโยม แหมกำก็เทศบาลสันติสุขอะ มันไปกับอยู่กับคนเฒ่า หื้อก๋ำลังอกก๋ำลังใจ๋คนเฒ่าเนาะ ศรัทธาญาติโยม เอาละ ศรัทธา อาตมาภาพขอนำรายก๋านลาจากคลื่น 96 ก่อนเน่อ ขอหื้ออี่ป้ออี่แม่ทุกท่านจงมีแต่ความสุขความเจริญ ฮับปอนเน่อแม่เน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเต ภวัตวันตะราโย สุขีทีฆายุโก ภวะ อภิวาทนะสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง